ก็แล้วก็เตรียมตัว พวกสิไปบวชก็บวช เปลี่ยนเป็นคนใหม่ จากร้อยพ่อพันแม่ จากหลายๆ ตระกูล เข้ามาสู่ตระกูลเดียวกัน คือตระกูลของศากยบุตร มีพ่อแม่ผู้เดียวกัน คือพระพุทธเจ้า มารดาเป็นดุจดั่งพระวินัย บิดาเป็นดุจดั่งพระธรรม แล้วจึงบอกว่าเฮามีมารดาบิดาเดียวกัน เรื่องของโลก ร้อยพ่อพันแม่ ร้อยตัณหาพันตัณหา ร้อยความยึดมั่นถือมั่น พันความยึดมั่นถือมั่น คือตระกูล นั่นแหละ ละถิ่มอดีตออกมาแล้วเข้าสู่ตระกูลใหม่ เป็นตระกูลเดียวกัน คือศากยะตระกูลเด้อ เป็นสาวกของพระศาสดา มารดานี่เป็นผู้ประคองหล่อเลี้ยงให้เดินตามทาง บ่ให้ผิดพลาด คือพระวินัย บิดานี่คือพระธรรม ค้นหาความจริงในตนเอง ให้มันพ้อ พบแล้วทำลายตัวตน นั่นแหละ คือละความเห็นแก่ตัวนั่นเอง ในการคำว่าทำลายตัวตน ละความเห็นแก่ตัว ทุกคนก็ผ่านชีวิตมามากก็ละ เห็นหรือยังความสุขอันแท้จริง เห็นหรือยัง บ่มีอิหยังจีรังยั่งยืน บ่มีอิหยังมีความสุขที่แท้จริง มีแต่ความทุกข์เท่านั้นเกิด ความทุกข์เท่านั้นเปลี่ยนแปลงไป ความทุกข์เท่านั้นดับไปแล้วก็เกิดใหม่อยู่เพราะส่ำนั้น ความสุข ความจีรังยั่งยืนบ่มี เปรียบดุจดังว่า เด็กน้อยเกิดมาแล้วนี่ ย่อมมีความแก่ไปเป็นธรรมดา ย่อมมีความเจ็บปวดไปเป็นธรรมดา แล้วก็มีความตายเป็นธรรมดา เพราะสิ่งนี้มีคือการเกิด สิ่งนี้จึงมีคือแก่เจ็บและตาย ถ้าสิ่งนี้ไม่มีคือตัณหา การโหยหาอดีต การอยากกลับคืนไปหาอดีตให้เป็นดุจดังเดิม นั่นคือการสร้างอนาคตที่จมปลักอยู่กับอดีตคือสัญญา ทุกคนถ้าละสัญญาได้ ทุกอย่างก็เกิดอีกบ่ได้ สัญญาเวทยิตะนิโรธ ส่วนมากทั้งหลายทั้งปวง ทุกอย่างสัญญานี่ เวทนานี่ สังขารนี่ วิญญาณนี่ รวมอยู่ในคำว่าใจตัวเดียว รวมอยู่ในคำว่าจิตตัวเดียว นั่นแหละ เฮาพยายามที่ดับสัญญา คือการบ่คิดนึกปรุงแต่งต่อ เพื่อให้เกิดอนาคต เพราะเฮาอยากกลับไปเป็นเหมือนดังเดิม ในสัญญา อยากเป็นเด็กน้อยคือเก่าเด้ อยากเป็นนั่นเด้ อยากเป็นนี่เด้ นั่นแหละคือกลับไปหาสัญญา อยากเป็นนั่น อยากเป็นนี่นั่นเอง ถ้าเฮาดับสัญญาได้ ก็เหมือนกันกับเฮาเฮ็ดภาพต่างๆ นั้นหยุดนิ่ง นิ่ง คือบ่ปรุงแต่งจากความรู้ ความเห็น ความจำอย่างต่างๆ ให้มันเป็นไปดังที่อยากให้เป็น คือหยุดเวลาไว้ บ่โหยหาอดีต เมื่อโหยหาอดีต อนาคตบ่จำเป็นต้องบอกว่าต้องอย่างนั้นอย่างนี้ มันก็เป็นอนาคต คือการเวียนว่ายตายเกิด ไปตามสิ่งที่เฮาโหยหาอดีต ปรุงแต่งสัญญานั่นเอง โหยหาอดีต สัญญาคือความจำ ความรู้สึกเก่าๆ เดิมๆ นั่นแหละ ถ้าเฮาบ่ปรุงแต่งอดีต บ่ปรุงแต่งสัญญา อนาคตก็เกิดขึ้นบ่ได้ เรียกว่าดับสัญญา วิธีดับสัญญาก็อานาปานสติ ลมหายใจเท่านั้น จึงจะเรียกว่าหยุดเวลาไว้ บ่คิดถึงอดีต บ่ปรุงแต่งไปในอนาคตนั่นเอง แค่คิดถึงอดีต อยากให้เป็นดุจดังเดิม มันก็เป็นการปรุงแต่งอนาคตแล้ว อดีตกับอนาคตจึงเป็นสิ่งเดียวกัน เฮ็ดจั่งใดเฮาสิอยู่ในปัจจุบันขณะได้ คือความรู้สึกตัวเท่านั้น ลมหายใจนี่ นั่นแหละ จั่งว่า มันมีมาแล้ว ทุกคนมาจากสัญญา ทุกคนมาจากอดีต คือตัณหาและอุปาทานนั่นเอง ที่มันยึดไว้นะ เฮ็ดจั่งใดเฮาสิหยุดสัญญา เฮ็ดจั่งใดเฮาสิเฮ็ดสตาร์ทภาพนิ่ง คือหยุดสัญญานั่นเอง ภาพนิ่งก็ได้ นิ่งไว้ มันบ่ลืมดอก แต่ว่ามันบ่ปรุงแต่งต่อ เหมือนกับเฮาเปิดอัลบั้มรูปที่เฮาเคยถ่ายไว้หลายๆ อย่าง เปิดไปเห็นก็แค่เห็น เปิดไป เปิดไป เปิดก็แค่เห็น ก็แค่รู้เรื่องราวต่างๆ ที่ผ่านมาแล้ว แต่ว่าบ่มีการคิดนึกต่อไปอีกว่า อยากเป็นเช่นนั้น อยากเป็นเช่นนี้อีก หรือว่าหยุดเวลาไว้ อดีตอนาคตเกิดบ่ได้ ถ้าเฮาหยุดเวลาไว้ การหยุดเวลาคือการบ่คิดถึงอดีต อนาคตก็เกิดบ่ได้เหมือนกัน นั่นแหละ จงหยุดเวลาด้วยอานาปานสติ อยู่กับลมหายใจ เฮาอยู่กับลมหายใจของเฮาเข้าออกซื่อๆ ทุกอย่างดับเบิดล่ะนะ ดับเบิด แต่กับพวกภิกษุนักบวชที่บวชเข้ามาแล้ว เฮามีเวลาเต็มที่ บ่ต้องไปกังวลปลิโพธ กังวลกับอาชีพ กับการงาน กับการหาเลี้ยงชีพ กับเวลาการเข้าสู่สังคมนั่นนี่ บ่ต้องไปกังวลว่าต้องหาฟืน แก๊สเบิด บ่ต้องไปกังวลว่าสิไปหาปลูกข้าวดำนาทางใด บ่ต้องไปกังวลกรีดยางเดินทาง บ่มี นั่นแหละ แต่ว่าเป็นโอกาสที่ดีที่สุดแล้ว เหมาะสมที่สุดแล้ว ในการสิบำเพ็ญเพียรเอาเฉพาะตนโลดนะ นั่นแหละ อยู่กับลมหายใจตัวเองนั่นแหละ อันใดบ่เข้าใจก็ศึกษาเอา นั่นแหละ ยังบอกว่าเฮาเข้ามาสู่มารดาบิดาเดียวกัน มารดานี่เป็นดุจดังพระวินัย บิดาเป็นดุจดังธรรม ทั้งสองอย่างก็รวมกัน เรียกว่าธรรมนั่นแหละ เข้ามาแล้วก็บ่มี ส่วนการงานต่างๆ ในสถานธรรมเฮาก็บ่ให้บังคับกัน บ่จำเป็นต้องเอิ้นกันในลักษณะเป็นกฎระเบียบหรืออิหยัง บ่ให้ว่าเฮ็ดอันนั้นบ่เฮา เฮ็ดอันนี้บ่เฮา คือไปด้วยความสมัครใจในตนเอง นั่นแหละ ให้อิสระเต็มที่ แต่ละคน ให้อิสระเต็มที่ แม่นผู้มาปฏิบัติภาวนาคือกัน คืออิสระ คืออิสระในการปลีกโตในการปฏิบัติเด้ บ่แม่นอิสระสิเฮ็ดหยังก็ได้ บ่แม่นแบบนั้น นั่นแหละ เพราะว่าสิเป็นแม่ชี หรือผู้มาปฏิบัติ เดินจงกรมเบิดมื้อหั่งมัก บ่เฮ็ดหยังเลย แต่ว่าเดินจงกรม เจ้าสิได้หยังบ่ได้หยังก็ซ่าง ในใจเจ้ารู้ แต่ว่าทุกอย่างในการปฏิบัติได้ทั้งนั้นน่ะ ย่างคิดฟุ้งซ่านเบิดมื้อก็ย่างคิดไปเถอะ มันบ่ได้สิ่งหนึ่งมันก็ได้สิ่งหนึ่งอยู่แล้ว ถือว่าเดินจงกรมเนี่ย เดินคิดฟุ้งซ่านเดินไปเถอะ มันยังเห็นดอก มีสิ่งใดสิ่งหนึ่งผุดขึ้นแน่นอนอยู่แล้ว นั่นแหละ หมู่ภิกษุสงฆ์เฮานี่ เอาเต็มที่ นั่นแหละ คือให้ความเป็นอิสระในการบ่จำเป็นต้องร่วมกิจกรรมการงาน แต่ก็อยู่ในพระวินัยนั่นเอง จั่งว่าสถานที่ที่ให้ความสะดวก ที่ให้ความสบายใจ ที่บ่ต้องกังวลในข้อวัตรปฏิบัติต่างๆ หายากนะ หายากมาก อันนี้เฮาให้อิสระในการปฏิบัติเลย เดินจงกรม 7 มื้อ 7 คืนก็เอาเลย บ่ต้องมาเฮ็ดหยังนำหมู่ก็ได้ บ่ต้องทำวัตร บ่ต้องบิณฑบาตก็ได้ เดินจงกรม 7 มื้อ 7 คืนอยู่หั่น ไปส่องเบิ่งยามใด เอาอยู่ไวๆ อยู่นั่น โอ้ย ทั้งสาธุ เข้าใจบ่ล่ะ บ่แม่นไปเบิ่งยามใดเห็นแต่ดัง บ่เอาอันนั้น นั่นแหละ บ่แม่นเด้ แบบนั้น ขยันก็เป็นของตน ขี้เกียจก็เป็นของตนเด้อ ขยันก็เป็นสมบัติตน ขี้เกียจก็เป็นสมบัติตน นี่ จื่อไว้โลด ทำสิ่งใดได้สิ่งนั้น ยิ่งขยันปฏิบัติ นั่งสมาธิ เดินสมาธิ นอนสมาธิ ยืนเดินนอนนั่งตลอดเลย คือการละตัณหาและอุปาทานทั้งเบิดเลย เป็นของตนทั้งเบิดนั่นแหละ เรียกว่าทุกๆ คนก็มาหาทางพ้นทุกข์ หาทางดับทุกข์ ดับทุกข์ ดับจากการเกิดเด้ จั่งสิดับได้จริง การสิดับทุกข์แท้จริงคือดับจากการเกิด หยุดการเวียนว่ายตายเกิด ก็ต้องหยุดคิดนั่นเองแหละ เฮ็ดไปเรื่อย อยู่ในลมหายใจเฮานั่นแหละ อยู่ในลมหายใจ อยู่ในความรู้สึกแห่งกาย สังเกตจิตตัวเอง กายเวทนาจิต จิตเวทนากายรวมกันเป็นหนึ่ง รู้ซึ่งเฉพาะความรู้สึกเพียงแค่ลมหายใจเท่านั้น อันอื่นเข้าปนบ่ได้ อดีตและอนาคตถูกหยุด เรียกว่าหยุดเวลา เหลือแต่ปัจจุบันเพียงแค่สมมุติเป็นปัจจุบัน แต่บ่มีแม้กระทั่งปัจจุบัน ว่างไปเบิด เอา พอละ